이번에는 뺑문 만들기 2탄, 아니 3탄이죠. 오늘 레벨 100ct 하려고 했는데, 아니죠? 안 할 겁니다. 왜 잡히는 거지? 이제부터 말 안 하고 해볼 겁니다. 이거 뺑문 만들고 싶은 분들 다 저만 따라하시면 됩니다. 다. 뺑문 이거 만들 건데, 자, 얼마 안 남은 건 아니죠? 이 영상까지 포함하면 30분이 되거든요. 뺑문 만들기가 합쳐서 진짜 긴 시간이에요. 30분도. 잠깐. 오토마우스 쓰라고요? 오토마우스는 10탄부터 아닌가? 오토마우스는 4탄부터예요. 오토마우스는 몇 탄부터 할지 고민이 되네요. 오토마우스 쓰라고요? 잠깐만. 자, 오토마우스 까왔습니다. 자, 오토마우스 이제 까왔는데, 아빠한테 보내야지. 너 아빠 까고 뭐야 이거? 뭐 어떻게 하라고? 사용 함의하고 허용해놓고 이거는 대충 여기까지만 하면 될 것 같습니다. 아니 오토마우스 왜 자꾸 자, 이거 다 해야 됩니다. 첫 하면 날씨. 아까 뭐 봤는데요. 오토마우스. 얘는 아예 안 되는 건가 보다. 이게 된 거 같은데, 아니, 됐잖아. 뭐 어쩌라고. 오케이. 뭐야 이거? 사용 방법. 자동 클릭 시작. 제 오토마우스 켰거든요. 설치가 안 돼. 설치가 안 돼 이거. 없으니까. 없으니까 설치가 안 되지. 깜짝아.
오토마우스로 분명 까봤는데.
10분